আসসালামু আলাইকুম। কিতা কররা আপনারা, সকল আছইন নি বালা? তেউ দেখিলউক্কা দিনো কিতা কাম করলাম। সবতা ফুল অকলরে সুন্দর করিয়া ফুল গাছ অকলরে হাজাইলাম। তো প্রথমত ঢুকিয়াউ আতর ডাইনেদি দেখছইন একটা আকর্ষণীয় গাছ, হার্ট চিহ্ন দেওয়া, ইটা বিভিন্ন ডিজাইন করা যায়। তো ইগুলারে সুন্দর করিয়া ওই দেখউক্কা টবগুলার নিচে যেগুলা দেখতে একটু অসুন্দর লাগে, ওগুলারে আমি রং টং দিছি। আর ইটা অইলো গিয়া আমার এক পাশে একটা মরিচর গাছ আছে, 12 মাইয়া কাঁচা মরিচর গাছ। আর ইগুলা আমি এক টব মানে চারা কিতা করছি, চারা অইছে, খুব সুন্দর গাছ, ইটা আকর্ষণীয় গাছ। প্লাস্টিকর মানে পাতা লাগে, কিন্তু ইটা সব অরিজিনাল পাতা অকল। ওই দেখউক্কা, ইনো একটা কয়ফল গাছ আছে, আর ইকানো আরো পুঁইশাক টুইশাক আছে, ইটা এক সাইডেদি সবতা দেখাইরাম আপনারারে। আর ইকান অইলো গি ঘরর সামন, মানে বাসার সামন, ঢুকবার সময় সবতা ওই দেখউক্কা আমি ফুল গাছগুলা সুন্দর করি সাজাই সাজাইয়া রাখছি। আমার গেছে আসলে ইটা খুবই বালা লাগে। ওই দেখউক্কা, বেশি অংশে ইটা পাতার গাছ, ফুলর গাছ বেশি দিন আসলেও বাঁচে না, পাতার গাছ অইলে বাঁচে। আর মেঘ টেঘ যখন দিব, পানি পড়বো, তখন আরো সুন্দর অইবো। আর বারিন্দার মাঝে ওই দেখউক্কা আমি কিছু তক্তার মতন দিয়া ডিজাইন করছি সবতা, তক্তা দিয়া ফুল গাছ অকলরে। আর ইতা আর কিতা কইতাম, ইগুন তো করলা গাছ, ইগুলা ওই দেখউক্কা করলাও ধরছে, ঘরেদি যাইন তাইন যাইরাগি, তখন আর বাধা দিতাম না, গেলে আর যাইবোগি, অসুবিধা নাই, ঘর থাকি আত দিয়া টানি টানি পারা যাইবো। আর ইকান অইলো গিয়া আমরার মানে বারিন্দার সামন। আর ইটা একবারে লাস্ট মাথার মাঝে থইছিলাম আর একটা ফুল গাছ। আর ইটা আর একটা রুম, মানে ডাইনিং রুমর মাঝে সবতা সাজাই সাজাইয়া থইছি, ওই দেখউক্কা। ইটারেও রং দিছি, কয়েকটা মানে ফাতিল টাতিল এই সেই রং দিছি। ইটা লাগে প্লাস্টিকর লাখান, ওই দেখউক্কা। তেউ মানে অউ কাম কাজে আমি খুবই ব্যস্ত আছলাম। ইকানো মাঝে একটা ডাল কিতা করিয়া রাখছি, কারণ ইনো একটা টাইম ফুল, অউ যে একটা মাইকর লাখান একটা ফুল দেয়, গেট ফুল, ওটা লাগাইছি। কয়েকদিন পরে খুব সুন্দর ডিজাইন ধরবো, অউ কারণে ইনো আনিয়া থইছি। ডিজাইন ধরলে আপনারারে কিলা ডিজাইন করমু, আপনারারে দেখাইমু। আর ইতা আমার সব যত আপনারারে দেখাইরাম, সব ইতা শখর জিনিস আমার। আমি নার্সারি থাকি বিভিন্ন সময় গিয়া ওগুলা আনি, আর আনিয়া এর পরে একটা গাছ আনলে আমি আর কয়েকদিন পরে এগুলা ডেম দিলে আমি আরো তিনটা চাইরটা টবো লাগাই, অউরকম আরো বাড়াই আমি। ইটা অইলো পিছে আমার একটা নাগার গাছ আছে, ওই দেখউক্কা নাগা ধরছে, যে জাল নাগা কিতা কইমু আপনারারে। খাইছলাম একটা অবস্থা খুব বেশি খারাপ, ইটা কয়েকজনে মিললেও এক নাগা খাইতা পারতা নায়, অলা অবস্থা। আর পিছনে কিতা আর দেখাইতাম, কাঠল গাছ বায় চাইলে আমার জান যায়গি, মানুষের চোখ বুঝি অত খারাপ, ইয়া মাবুদ। অউ গাছর কাঠল অত মজা আছিল, ইটা কওয়ার মতন নায়, কিন্তু ইবার অতটা কাঠলর মুজি আইছে, সব কাঠল অকল ঝরি ঝরি পড়ি গেছে। অনেকটা আছে, লাগে না, সম্ভাবনা নাই ইটা বাঁচবো কি কিতা। আর পিছে আরো দেখাইরাম আপনারারে, ইটা জাম্বুরা গাছ, তে অনেক জাম্বুরা আইছে, ইটা ফুকির পারো। তে সবতা আইজ আপনারারে দেখাইলাম, আগামীতে আরো দেখাইমু। বালা থাকউক্কা সকল, আসসালামু আলাইকুম।